젓갈의 기침 해소에는 무즙을 드셔보세요. 무에는 디아스타제라는 탄수화물을 분해하는 소화 효소가 함유되어 있어 소화가 아주 잘 되고 점막의 병변을 고치는 작용이 있기 때문에 진에 거담 작용들이 있어요. 가래가 끓이지 않고 기침이 자주 나올 때 무즙으로 드셔보세요. 무즙을 낼 때 껍질째에 천천히 갈아 단맛이 나게 만들고 당근과 식초 조금 넣어주면 드시기가 한결 수월해져요. 포인트. 첫 번째, 껍질에 효소와 비타민C가 많기 때문에 껍질째 갈아주세요. 두 번째, 물을 빨리 갈면 매워지고 천천히 갈면 단맛이 나요. 세 번째, 당근 속에 무가 갖고 있는 비타민C를 파괴하는 산화효소가 들어있기 때문에 식초를 약간 넣어 비타민C를 보호할 수 있어요. 네 번째, 이 방법은 전통적인 지혜에 기반한 것으로 개인의 체질이나 건강 상태에 따라 효과가 다를 수 있어요.